매일 아침 눈을 뜰 때마다 아, 피곤해라는 말이 입버릇처럼 나오시나요? 주말 내내 기절한 듯 잤는데도 월요일 아침이면 온몸이 두드려 맞은 것처럼 무겁다면 지금 당장 여러분의 수면 습관을 의심해 보셔야 합니다. 우리는 흔히 잠이 보약이다. 하루 8시간은 푹 자야 한다고 믿고 있죠. 그런데 여러분, 매일 8시간씩 자려고 노력했던 그 행동이 오히려 여러분의 건강을 망치고 아침을 더 피곤하게 만든 최악의 습관이라면 믿으시겠습니까? 최근 15년간 9,000명을 관찰한 연구를 보니까 좀 충격적인 결과가 나왔습니다. 하루 8시간 이상 너무 길게 자는 사람이 오히려 적당히 자는 사람보다 사망 위험이 27%나 높아진다는 거예요. 이게 무슨 뜻일까요? 시간만 길게 침대에 누워 있는다고 해서 우리 몸이 쉬는 게 아니라는 뜻입니다. 그럼 왜 우리는 오래 자도 피곤한 걸까요? 아주 상식적인 이유 3가지가 있습니다. 첫째, 억지로 자려는 스트레스 때문입니다. 잠이 안 오는데 내일 출근하려면 지금 자야 돼 하면서 억지로 눈 감고 양을 세어본 적 있으시죠? 몸은 누워있는데 뇌는 빨리 자야 해 라며 야근을 하고 있는 겁니다. 뇌가 못 쉬니까 아침에 피곤하죠. 둘째, 코골이 때문입니다. 단순히 소리만 시끄러운 게 아닙니다. 코를 심하게 곤다는 건 자면서 숨을 제대로 못 쉰다는 뜻이에요. 내 몸은 8시간 동안 잠을 잔 게 아니라 밤새 숨을 쉬려고 헥헥대며 산속을 뛰어다닌 것과 똑같습니다. 아침에 일어나면 온몸이 두드려 맞은 것처럼 아픈 게 당연하죠. 셋째, 이게 제일 중요한데요. 바로 자기 전 마시는 술입니다. 스트레스 받는다고 주무시기 전에 맥주 한 캔씩 드시는 분들 많죠? 술을 마시면 빨리 잠드는 것 같지만 사실 그건 잠든 게 아니라 뇌가 기절한 겁니다. 우리 뇌는 우리가 깊게 잠들었을 때 하루 종일 머릿속에 쌓인 찌꺼기들을 물 청소하듯이 싹 치웁니다. 그런데 술을 마시고 자거나 중간에 자꾸 깨면 어떻게 될까요? 머릿속 청소부들이 일을 하다 말고 퇴근해버립니다. 아침에 일어났는데 내 뇌가 어제 쌓인 쓰레기가 그대로 있는 쓰레기장이라고 상상해보세요. 당연히 멍하고 피곤할 수밖에 없습니다. 자, 원리를 알았으니 해결책도 아주 쉽습니다. 오늘 밤부터 딱 2가지만 해보세요. 첫째, 잠이 안 오면 당장 침대에서 나오세요. 눈 감고 20분이 지나도 잠이 안 오면 그냥 거실로 나와서 책을 보거나 가볍게 스트레칭을 하세요. 뇌에게 침대는 잠이 올 때만 눕는 곳이야 라고 알려줘야 합니다. 둘째, 숨만 천천히 쉬어도 잠이 옵니다. 잠자리에 누워서 숨을 들이마실 때보다 내쉴 때를 2배 더 길게 해보세요. 후 하고 숨만 길게 내쉬어도 긴장했던 우리 몸의 스위치가 탁 하고 꺼지면서 스르르 잠이 오게 됩니다. 오늘의 결론. 수면은 시간이 아니라 질입니다. 억지로 침대에서 버티지 마시고 자기 전 맥주 대신 따뜻한 차 한 잔 어떠신가요? 내일 아침 눈 뜨는 기분이 완전히 달라질 겁니다. 영상이 도움되셨다면 구독과 좋아요 잊지 마시고요. 오늘 밤은 꼭 꿀잠 주무시길 바랍니다.